খাইবালাইন শান্তি অইছো নি? পুরা শান্তি অইছো না? অউ গিয়া শান্তি অইলায়, মানষরে হ্যারাসমেন্ট করলায়। অউ যেন আম জনগণরে কতখান কষ্ট দেরা, ই জাগার লোকাল মানুষরে, বাইরা মানষরে, কতখান গাড়ি বুয়াত রাস্তাঘাটর মাঝে, তুমিতাইন ব্রিজ ভাঙ্গিয়া খাইবালাইনতে শান্তি অইছো না? প্রশাসন থাকি লইয়া কতজনরে হ্যারাসমেন্ট কররায়, অউ এর কারণটা কিতা? অউ শাক সবজির থাকি লইয়া আমরা বাজারো গিয়া আরিয়া কিচ্ছু পাই না। সকাল সকাল বাজারো গেছলাম, কুনু ব্যাংক নাই বাজারো, আর ব্রিজ অখান ভাঙ্গিয়া অউ গিয়া শান্তি অইছো। আল্লায় তুমাতানরে বেশ বেশ শান্তি করউক্কা, তুমিতাইন খাইবা লইছো, আচানক এক গাড়ি লইছো আর কি। বুঝাই লইলায়, 70-75 টন গাড়িয়ে মালে অয় ওজন, আর 40 টনর ব্রিজো উঠি গেলায় 150 টন লইয়া। দুইওখান গাড়ি আর অউ ব্রিজ খাইয়া অউ শান্তি অইছো। আল্লায় তুমাতানরে বেশ বেশ শান্তি দেউক্কা। ভাই, তুমিতাইনও কমেন্ট করি কও চাইন, তানতাইন শান্তি অইছইন নি না শান্তি অইছইন না। যুদি আরো কিচ্ছু যুদি ভাঙ্গা লাগে, তে আরো ভাঙ্গো, এর বাদেও তুমিতাইন শান্তি অও। আর আম জনগণরে যেন কতখান হ্যারাসমেন্ট কররায়, প্রশাসনে ভোট দিয়া মানুষ এখন আপ ডাউন করের, পার করের। অউ ইনো কও চাইন কতখান কষ্ট। আইজ গাঙ্গো গুলা যুদি ইগু আরাঙ্গর গাং ইগু মূলরও মানে পাগলা নদী, ইগু যুদি আখতা পানি আয় যুদি মানুষ কতখান হ্যারাসমেন্টো পড়বা। অউ তুমিতাইন শান্তি অইলায় খাইবালাইন। আল্লায় তুমাতানরে শান্তি করউক্কা। আর মানষরে হ্যারাসমেন্ট করিয়া তুমিতাইন তুমাতানর বুকুত মানে অতখান মানে দম আর কি, মানে 150 টন, 200 টন লইয়া উঠিতে বাধ্য। তুমিতাইন আচানক এক গাড়ি পাইছলায় আর কি, মালিক অকলে আচানক এক গাড়ি লইছলায় আর লইয়া মানষরে হ্যারাসমেন্ট কররায়। কুন রাস্তা বায় গেলায় আর কুন রাস্তা বায় না গিয়া তুমিতাইন বালা হিসাবে চললায়। যেবায়ও যাও, অবায় দুর্ঘটনা বেশি খাইবা দিয়া করো। হ্যাঁ, 2025-র ড্রাইভার রাখি দেও গাড়িত, 2023-র ড্রাইভার, 24-র ড্রাইভার উঠাই দেও, কম খরচয় গাড়ি চালাইতা, ইতার মাথাত কুনু মগজ নাই, দিমাগ নাই, কিচ্ছু নাই, আউরি খালি গাড়ি চালাইন। অউ ব্রিজ অখানে যারবো কিনা না যারবো, ড্রাইভারও কিন্তু প্রশাসনে ধরিয়া জেলো হারাও, যাবজ্জীবনর লাগি জেলো রাখো। আমি ইখান কইয়ার বা আমি মানে প্রতিবাদ করতে বাধ্য যেন অতা ড্রাইভাররে মানে যাবজ্জীবনর লাগি জেলো হারাইতে লাগে। রাস্তাঘাটো চলা যায় না তারার এই খাইবার যন্ত্রণায়। পাগলার লাখান গাড়ি চালাইন, কম পয়সা দিয়া আরিয়া রাখি দিলা ড্রাইভার অকল, 25-র ড্রাইভার, 24-র ড্রাইভার, মগজো কিচ্ছু নাই যেন গাড়ি কতখানে কুন জাগাত কতখান ওজনে জারিবো না জারিবো। আইজ আম জনগণরে অউ যেন বিএসএফ অকলে কতখান কষ্ট কররা, তুমরার দরদ নাই নি, বুকুর মাঝে অতখান পাষাণ নি তুমরার, অউ যেন মানষরে কষ্ট দেও। অউ মেঘালয় গেলেও সেইম এক ঘটনা, অউ শিলচরেদি গেলেও কতটা খাইবায় খালি মানুষ পর্যন্ত খাইলো। অউ করিমগঞ্জর রাস্তা বায়, সুতারকান্দি, বাড়িগ্রাম, পাথারকান্দি, এর বাদে অউ বায়দি কত ঘটনা, খালি খাইবার ঘটনা। অউ ইতা কিতার লাগি? আমার এক হিসাবে কয় সরকারে বালা করি টাইট করি লইতো ইতারে, মানে খাইবালাইনতরে। আর লাইসেন্স একগুর, ইতা 10 বছরর এক্সপিরিয়েন্স আলা অতারে গাড়ি দিতো। অ্যাকচুয়ালি ইতা সব আলটিমেটলি মালিক অকলর ভুল। 25-র ড্রাইভার তুলি রাখি দেইন, কম খরচয়। হে তো লাইনো উঠিবার লাগি হে গাড়ি চালাইবো, কারণ হে লাইনো উঠিতো, লাইনো পড়তো। তুমিতাইন অতা ড্রাইভার দিয়া গাড়ি চালাও, আর মানষরে, আম জনগণরে আইজ শাক সবজির কারণে আইজ বাজারো আমরা কতখান কষ্ট করতে লাগে। যে 40 টেকার রামাইশ অউ জাগাত আইজ 80 টেকা, 90 টেকা। কারণ কিতা? সব খাইবালাইনতে এখন দিবা। বেশ বেশ শেয়ার করো ভিডিওগু, তাইন তাইন শান্তি অইছইন, খাইবালাইন সব শান্তি।